ครับ สวัสดีครับ พี่น้องท่านผู้มีเกียรติที่เคารพรักทุกท่าน มากินข้าวนำกันครับ มื้อนี้ต้มอึ่ง ข้าวยาคู หมากทุเรียน ของมัก ลวกผัก ผักสดก็มี บักเขือมี มาครับ กินแซ่บๆ นำกัน อยู่ดีมีแฮงเบิดสู่ผู้สู่คน เจริญทั้งทางโลกทางธรรม เบิดหนี้เบิดสินเด้อ ขอให้มีความสุขกับปัจจุบัน มาครับ มา ซ่อยเป็นกำลังใจให้ผู้ข้าแหน่ กดติดตาม กดไลค์ กดแชร์แหน่เด้อ ขอบพระคุณหลายๆ ครับ หน้าที่หลักคือกินอีหลี ต้มอึ่ง ต้มอึ่ง นะ ขออภัยผู้บ่กินเด้อ ผู้ข้าของมัก ข้าวยาคู ข้าวกล้อง ถั่วเขียว งาดำ ต้มใส่กัน เอิ้นข้าวยาคู ใช่ สบายครับ ลมเดินสะดวก ผู้ใดอยากกินข้าวแซ่บ ยามมื้อเช้าใส่สูตรผู้ข้าเด้อ ข้าวแลงบ่ต้องกิน ตื่นขึ้นก็กินน้ำสองแก้วอย่างน้อย ได้สามแก้วแฮ่งดี น้ำธรรมดา อุณหภูมิธรรมดา แล้วก็วอร์มร่างกาย ไปย่างออกกำลังกาย กลับมามันก็เมื่อย มันก็หิวซั่นตั่วบัด เมื่อย เนื้อแล้ว งาดำขั่วหอม หอมตัว ขั่วงาดำใส่ข้าวหญ้าคู